점. 강 서놨어. 반경 한 이렇게 왔다 갔다 하면 될 것 같아. 여기 위험하면 저쪽으로. 형, 바로 잘 타시죠. 일단 넣으면 계속이요. 일단 첫 경기. 네. 7점 내기요. 네. 자기도 좋다고요? 형 구독자 저 먼저 주면 안 돼요? 알겠어요. 구독자 등록 받으시기 한번 받았어요. 이거 아니지. 와, 진짜 다행이다. 형 이렇게 하면 이 나요? 안 나요? 벌써 시작하네. 네. 오, 자기가 이렇게 왔어요? 이거 잘 드시면 게임 끝납니다. 넣었어. 아니야. 봤어? 네, 봤어요. 화장실 한 번만. 뭐야? 아마 금방 올 거예요. 손녀보는 위치하고 나오는 위치가 너무 짧아서 금방 나오는데 지금 안 나온다는 건 이제 좀 다른 신호. 봐, 근데 금방 나왔다. 역시 빨라. 역시 빨라. 제가 넣었어요. 너 했어? 네. 3점 2점이고요. 이게 이점 너무 힘든데 7점에. 진짜 이긴다 내가 진짜. 형 어디 갔어요? 아, 미쳤다. 체력이 벌써 빠졌네. 쏘세요. 감 한번 잡으셔야지. (2대1) (2대2) 이렇게. 야, 이거 파울 아니야? 야, 와 소리. 와 거기 앉아. 마사지나 불렀어? 네, 저. 갑자기 시원하네. 진짜 시간. 와, 잠깐 신발 좀 부셨어. 흔히 볼게요. 이렇게.
제가 이길 수도 있을 것 같아요. 형 유튜버 다 됐다. 이제 댓글로 와 공 안 가지러 가네 이거 욕 먹을까봐 지금 방장고. 뭐야 쉬는 거야? 여기 있어요. 여기. 형 앞에. 아 여기네. 순순히 내가 시야가 좁아가지고. 내가 시야가 좁으니까. 몇 대 몇이지? 3대 2요. 빠른데? 4대 2? 작전 타임 있나? 없어요. 없어? 네. 내가 구독자인데 아 그래요? 착착해. 편하게 쉬라고 하던데. 아 그래요? 편하게 아 쉬라고 안돼 하던데. 안돼. 형 수능은 그래 수능이잖아 진짜. 이거야? 네 줄게요 진짜. 아 조금 더 떨어지면. 네. 컴파운딩이다. 5점이죠? 5점? 5점. 제발 한 번만 써주세요. 형은 제가 갑자기 오기. 한 번만 써주세요. 일단 옆으로 이겨야 돼. 네. 옆으로 이동해. 아 내가 포스 한번 넘어갔네. 야 이거 나와? 아 먼지. 아 진짜 우리 이게 이거 쉽지 않아. 왜냐면 페어플레이 먼지가 많은 선수한테 지금 거기에 먼지가 많은데 내가 수비할 때 이제 페어플레이 해야 돼. 이공을 할 수 없잖아. 좀 할게요. 괜찮아? 괜찮아요. 진짜로? 네. 괜찮아요. 아 이거 안 들어가는 많아. 오케이. 포스트업 끝내겠다. 힘들어서 안 되겠어. 힘들어. 공수 전환을 안 하고 공격자 룰로 하면 솔직히 못 이기고 공수 전환을 해야 그나마 가능성이라도 있다. 왜냐면 2점 게임이 되니까. 내일 이수 챌린지 1대1 대회 있는데 그 주최 측한테 덕원이 형 계좌 남겨주려고요. 룰이 달라. 인터뷰 마지막.
형 마지막 인터뷰 한번 아, 아니 이렇게 하면 아유, 이게 저도 의띠의 구독자라서 이게 도움이 됐던 게 의띠가 하는 스타일을 지금 오늘 오면서도 한 3번 정도 봤어요. 최근에 한 경기. 근데 그게 좀 도움이 된 것 같고 약간 어느 정도 익숙한 패턴들이 좀 눈에 보이더라고요. 그래서 그런 거 조금 영상 보고 오는 게 확실히 더 도움이 됐고 솔직히 제가 장담은 못했어요. 잘하니까 1대1 또 제가 발이 느리기 때문에 장담은 못했는데 그래서 저는 이겨서 다행이라 생각하고 이게 체력도 중요해서 아마 2번, 3번 뭐 한 3세트, 4세트 이렇게 갔으면 제가 졌을 가능성이 좀 많았을 거예요. 네, 여기까지입니다. 힘들어. 고생하셨습니다. 감사 고마워. 둘이 한번 해야 돼. 이제 내가 찍을게.